డియో అలల డియో డియో డిసక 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 డియో డియో డిసక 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 బండు. అరే కోతి, ఓయ్ ఎవరది? నీకు నేను కోతిలో కనబడుతున్నానా? నువ్వు కోతులు కాకపోతే ఏమిటి? ఇడు పండు. ఇడు కాయ. నేను పండు కాదు, కాయ కాదు, నేను సూరిగానే. ఏంటి అడవుడి? గొడుగు, కల్జడు, బాట్లు, ఏంటి ఈ అడవుడి? ఒరే మీకు తెలీదా? మీ స్కూల్లో మీ టీచర్ చెప్పలేదా? ఏంటి మా స్కూల్లోనా? మా టీచర్ ఏం చెప్పలేదే. ఇది ఎండాకాలం. గొడుగు, కల్జోడు, వాటర్ బాటిల్, కాళ్ళకి చెప్పులు ఖచ్చితంగా ఉండాలి. అందుకే మిమ్మల్ని కోతి అని పిలిచాను. ఈ అడ్రస్ ఎక్కడో చెప్పు. అలా స్ట్రైట్కి వెళ్ళి అలా లెఫ్ట్కి తిరిగి అలా రైట్కి వెళ్ళి అడ్రస్ వస్తుంది. ఇది నాకు తెలుసు, నీతో చెప్పించాలనే చెప్పించాను. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే బాయ్ బాయ్.